আমি কাইলকে আমার ঘরো কইছি, বুলে, "অত সুজা খাইলাও ভাত গুজরায় না।" এক কামড় ভাত মুখো আইতে কত বেটার মেহনত হিসাব নাই। আপনারা তো একদিন হিসাব করছইন কিনা জানি না, আমি একলা একলা ইতা খুব চিন্তা করি। ভাত এক কামড় মুখো আইতে কত মানষর মেহনত, আপনে কল্পনা করতা পারবা। হউ যে বেটায় জ্বালা বার করছে, যে বেটায় হউ যেন জ্বালা আতরাইয়া পয়লা কোম্পানিত নিছে, হিগিয়ে কত জমিন তনে ধান বাছিয়া জ্বালা আনছে। এর বাদে ইগুইন্তরে প্যাকেটজাত করছে আরক বেটায়। ইগুইন্তরে কান্দো করি বইয়া লইয়া গেছে গুদামো এক বেটায়। গুদাম তনে বার করছে আরক বেটায়। এর বাদে ইনতনে আনিয়া অউ মার্কেটো মার্কেটিং করা ছাড়ছে আরক বেটার কান্দো অইয়া। এর বাদে ইনতনে আইছে টাউনর বাজারো, এর বাদে আইছে লোকাল বাজারো। এর ভিতরে কত মানুষ গাড়িত তুলানি লামানি অতা অতা। এর বাদে আইছে আপনার গাঁওত, এর বাদে আপনে আনছইন ইগুন লইয়া, আনিয়া আপনে ইগুন ভিজাইছইন, এর বাদে ইগুনতরে নিয়া ভিজাইয়া কয়েকদিন বাদে লাড়াচাড়া করিয়া খেং দিছে, ইগুনতরে ভাঙছইন আরো কত বইলে, এর বাদে ইগুনতরে জ্বালা ঠিক করিয়া জমিন ঠিক করছইন, এর বাদে ইগুনতরে উরো লইয়া আর কুলো লইয়াও ছিটাইছইন, এর বাদে ইগুন আস্তে আস্তে বড় অইয়া আলি অইছে, ইগুনতরে আরক জনে হুরছইন, হন্তনে হুরিয়া নিয়া আরক জনে রুইছইন, রুয়ার বাদে আরক জনে পানি দিছইন, আরক জনে ঘাস বাছিছইন, আরো কতদিন বাদে ইগুন বড় অইয়া পাকছে, আরো তিনজন দি কাটাইছইন, কাটানির বাদে ইগুনতরে আনিয়া মাড়া দিছইন, মাড়া দেওয়ার বাদে ঝাড়ছইন, ঝাড়ার বাদে আরক জনে মিলো লইয়া গেছইন, মিলো নেওয়ার বাদে ড্রাইভারে আরো কত কেরেস্তা। সুবহানাল্লাহ কইতে অইবো। জুরে কইতে অইবো সুবহানাল্লাহ। হিনো মিলর বেটায় দিছে আলার তলে বার করিয়া চাউল এক বাদি, বুই এক বাদি, বাড়িত আনিয়া লেউ রান্ধিলছইন নি? না, আরো বেটিন্তে কষ্ট করিয়া ইগুনতর কিতা কইন, গুড়া আগলাইছইন। চাউল এক বাদি, গুড়া এক বাদি, ছানিয়া আইছইন আরো কত বইল, ধান অতটা বার অইছে। এর বাদে ইগুনতরে ডেরামো, ডেরাম তলে অক্তর সময় ডেগো, ডেগো লইয়া ধোয়া, ধোয়া বাদে আরবার ডেগো লইয়া আগ্নিত তলিয়া বুয়া, এর বাদে লাড়ানি, এর বাদে বউলো তুলা, এর বাদে আপনে প্লেটো আনিয়া, এর বাদে সুবহানাল্লাহ কইন না। জুরে কউক্কা সুবহানাল্লাহ। অলা সুজা নি মনে করছো ভাত খাওয়া? এর নাম আল্লাহ। আর ও ভাত অইল কিতা হুদা মুখে দিয়া রাখছিলায় নি? ইগুইন্তর লগে তরকারি আছে না নি? কাম নাই, বড় তরকারি, ডাইলও যদি থাকে, ডাইল ইগুর লগে পিয়াজ, ইগুর লগে মরিচ, ইগুর লগে বাখর, ইগুর লগে কাঁচা মরিচ, ইগুর লগে তেল, ইগুর লগে ডাইলচিনি, এলাচি, ডাইলচিনিগুর বাড়ি কানো বুলে, হো, ও ভাই কুন দেশো? এলাচিগুর বাড়ি আরো কুন দেশো? পিয়াজিগু চায়না তনে আইছে, ইন্ডিয়া তনে আইছে। ও আল্লাহ, 32 ঘরর 32টা আইয়া, এর বাদে এখান অইয়া। এখন হাছা আছইন না জানো, হাছা করি কউক্কা চাইন, অত নিয়ামতরে এখানো করিয়া এক কামড় ভাত যেন আপনার মুখো যার, ইটা কার রিজেক? মাত্তা নাই। কার দেওয়া রিজেক? জুরে কউক্কা, আবার বড় করি কউক্কা, কার? ই আল্লারে আল্লাহ মানতা নি? মানইন না তে দেখি সারা দেশর বেটাইন্তে একটা পিয়াজ বানাবা ফরগর অইল। পিয়াজ কিলা বানাইন, কিতা দি বানাইন, দি বানাইন। সারা দেশর বেটাইন্তে নায়, সারা দুনিয়ার বৈজ্ঞানিক অকলে দেখি এক মুঠ চাউল বানাও চাইন, কিতা দি বানাইন। শেষ। ঠান্ডা। সারা দেশর বেটাইন্তে একটা আপেল আঙ্গুর বানাও, একটা কাঠল বানাও, যে কুনু একটা নিয়ামত, পিয়াজ রসুন, যে সব একটা কিচ্ছু বানাও, পারতায় নায়। যদি পারা যাইতো, তে ইলা বউত বড় লোক অকলর গাড়ির সামনে দিয়া পাকনা আঙ্গুরর জুটা আইজ 3 বছর ধরি, ও মাই গো, অত কঞ্জিস নি রে সোনা, ইগুন খায় না। ও 5 বছর ধরি তান গাড়ির আগেদি ইগুন পাকিয়া থাকছে। ও মাই গো, ইগুন দেখার লাগি লইছো নি? বুলে, "রে বাবা, ইগুন খাইবার লাগি নায়, ইগুন মুখো লইয়া চাচা কিয়ামত পর্যন্ত চিবাইবায়, রস বার অইছে।" এখন একবার বিবেকরে খাটাও যে আল্লার নিয়ামত বড় না হুরু? জুরে আত তুলিয়া কইতে অইবো, বড় না হুরু? এবার বড় করি কউক্কা, বড় না হুরু? ই নিয়ামতর মালিক কে? জুরে কউক্কা, মালিক কে? ই নিয়ামত মনো করার দরকার আছে নি? ই নিয়ামত মনো করিয়া কিতা করতায়? গান গাইতায়? হ্যাঁ? ভাত খাইয়াউ নু বারইয়া আরম্ভ করিলায় মোবাইল চালানি, বন্ধু তুই মানষর ঘরো না। ইতা কিতা? ইতা কিতা? মোল্লা আইয়া ওয়াজো উঠিয়া লাগাই দে গান। হি এমন গান গায়, শয়তানেও আসে। কয়, ইগু তো আমার তনে আরো ডাট।